హే గాయ్స్, వెల్కమ్ టు మై ఛానల్. ఎవరైనా కనుక నా వీడియోస్ని ఫస్ట్ టైం చూస్తున్నట్లయితే నా పేరు సునీత. ప్రజెంట్ ఈ వీడియో వచ్చి కాన్సస్ స్టేట్కి సంబంధించింది. యూఎస్లో వన్ ఆఫ్ ద స్టేట్ అనమాట కాన్సస్ అనేది. ఇంకా ఈ వీడియోలో మీరైతే కనుక హిందూ టెంపుల్ అండ్ కల్చరల్ సెంటర్ ఆఫ్ కాన్సస్ సిటీని అయితే చూస్తున్నారు. ఇంకా కాన్సస్ సిటీలో ఉన్న వాళ్ళైతే తప్పకుండా ఈ టెంపుల్ని అయితే విజిట్ చేస్తారు. ఇంకా ఈ టెంపుల్లో మహారాజా గోపుర కుంభాభిషేకం అయితే చేశారు. ఇది వచ్చి ఒక 5 days పాటు జరిగిందనమాట. ఈ టెంపుల్కి ఇన్ ఇయర్స్ పాటు గోపురం అనేది లేదు. ఫస్ట్ టైం దీని అయితే ప్రతిష్ఠాపించారు. ఇంకా హైలైట్ ఏంటంటే హెలికాప్టర్ నుంచి ఫ్లవర్స్ అనేది వేయడం అనమాట. ఇంకా నేనైతే ఈ పూజలు జరిగినప్పుడు అయితే మాత్రం వెళ్ళలేదు. ఇంకా 5 days పాటు మంచిగా వ్రతము, పూజలు, అదే విధంగా హోమాలు అయితే చేయడం జరిగింది. ఇక్కడ నా బర్త్డే వీడియోస్లో మీరు చూసిండొచ్చు, న్యూ ఫ్రెండ్ అని చెప్పాను, స్వాతి. సో తనైతే వెళ్ళిందనమాట. వెళ్ళాక నాకైతే వీడియో క్లిప్స్ని అయితే షేర్ చేసింది. సో దట్ మీరు అందరూ చూస్తారు కదా అని చెప్పి. థ్యాంక్ యూ సో మచ్ స్వాతి ఫర్ షేరింగ్ ద నైస్ క్లిప్స్. మరిన్ని బ్యూటిఫుల్ వీడియోస్ని మిస్ అవ్వకుండా ఉండాలంటే మాత్రం తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసేసుకోండి. అదేవిధంగా పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. సో దట్ ఫ్యూచర్లో బ్యూటిఫుల్ నా వీడియోస్ని మిస్ అవ్వకుండా ఉంటారు. థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ వాచింగ్ మై వీడియోస్. స్టే ట్యూన్డ్ టు మై ఛానల్. బాయ్.